개 큰 개구리가 벽을 타더니 Good. 그리고 계란을 던진 순간 잽싸게 받아먹기까지 하는데요. 이후 So you want to learn about Dumpy? 남자가 자신이 키우는 개구리를 소개하는데 Up to 16 years, 4 to 5 inches in size. 그 순간 Frog. 바나나마저 한 입에 먹어버리는데요. 심지어 남자가 또 하나의 반려동물을 소개하는데 그건 바로 개 큰 도롱뇽. This is my pet Eastern Tiger Sound. 그렇게 계란까지 한 입에 삼켜 먹은 도롱뇽은 맛있다. Okay, go ahead. 사실 실제 크기는 그렇게 크지 않았고 Not that big, actually. 이렇게 카메라 바로 앞에 테이블을 세팅해 덤피를 크게 보이게 한 촬영 기법이었는데요. This is Dumpy.